ข้อยหอบเงินสดมาซื้อที่ซื้อทางให้เจ้าแบบนี้ ให้เจ้ามีที่ไฮ่ที่นาติดถนนดำ เราสร้างโฮงสร้างเฮือน เงินสดแท้ๆ พี่น้องเอ้ย มีข้อตกลงกันเด้อ ข้อแรกคือว่าอย่ากินเหล้า ได้บ่ ได้บ่นี่ พยักหน้าบ่ เออ กินได้แต่ห้ามหลาย คำว่าห้ามหลายหมายความว่าเป๊กสองเป๊กได้ แต่อย่าเป็นขวดบ่ได้ เขาบ่ได้แบ่งขายแล้ว เขาขายเป็นขวดเท่าไหร่เนี่ย ขวดเจ้ากินได้สัปดาห์หนึ่ง เออ ไป ว่าซั่นได้อยู่ เออ สวนข่อย ข่อยสิเฮ็ดเฮือนจั่งซี้ พ่อข่อยสิเฮ็ดเฮือนเป็นทรงโมเดิร์นยุโรป โมเดิร์นแบบเท่ๆ แบบเนี้ย เป็นรูปสี่เหลี่ยมผืนผ้า ฝั่งข่อยฝั่งพี้ ข่อยกับผัวข่อยฝั่งพี้ เจ้าอยู่หม่องกลาง อีแก๊ปกับผัวมันเนี่ย สิให้มันสองชั้น ถ้ามันมีลูกมีหลานขึ้นมา โอเคบ่ หม่องกลางๆ อ่ะ เป็นสวนดอกไม้ หม่องใดสิไปแต่กูปลูกผักกิน สวนดอกไม้ต้นไม้ เดี๋ยวข่อยสิบอก เว้าสู่ฟัง สวนดอกไม้ต้นไม้ ทั้งหลัง นู่นนี่นั่น อีก 6 ไร่ทั้งหลังอ่ะ เจ้าสิปลูกผัก พืชผักสวนครัวหยังก็เฮ็ดไป แต่ทางหน้าข่อยขอร้องว่าให้เป็นสวนดอกไม้ เป็นสวนหย่อมที่แบบว่าออกแบบมาแล้ว ส่วนสวนด้านหลังอ่ะ เจ้าสิเฮ็ดมุ่นอุ่ยปุ้ยคือเฮือนข่อย เจ้าก็จั่งเฮ็ด เลี้ยงงัวใส่ เออ สิเลี้ยงงัวใส่เฮือนข่อยบ่ มันสิมาขี้ใส่เฮือนข่อยซะติ ขี้เนี่ยอยู่นั่นเนาะ เจ้าสิไปเลี้ยงงัวใส่เฮือนทรงยุโรปข่อยบ่ได้เด้ พ่อใหญ่จ่อย บ่แม่นหมาน้อยเด้ ข้างหลังเจ้าสิปลูกผักปลูกหญ้าปลูกหยังเป็นเคียไม้พันคอเจ้า เจ้าก็จั่งปลูก โอเคบ่ ส่วนด้านหลังสิให้มันมุ่นอุ่ยปุ้ยก็เฮ็ดแต่ด้านหน้า อย่าไปเฮ็ดให้มันมุ่นอุ่ยปุ้ยคือเฮือนข่อยอยู่กรุงเทพฯ เป็นพยานเด้อพี่น้อง และเป็นกำลังใจให้ข่อยพร้อมว่าเฮือนข่อยสิออกเป็นแบบใด เจ้าบ่ต้องออกแบบเด้อ ข่อยสิให้สถาปนิกมาออกแบบเอง เฟอร์นิเจอร์ กระบงกระเบื้อง เจ้าบ่ต้องเฮ็ดเด้อ เจ้าบ่ต้องคิดหยังเลยเด้อ เจ้าอยู่ซื่อๆ โอเคบ่ ข่อยบ่เฮ็ดให้เฮือนข่อยมีกระเบื้อง 32 สี จ้า กูเบิ่งไปเบิ่งเฮือนปัจจุบันนี่ ต้องหม่องขายกระเบื้องก็หลายบ่หลายเท่าเฮือนกู